それでは聖書の御言葉をお読みいたします。ヘブル人への手紙の8章8節から10節までをお読みいたします。ヘブル人への手紙8章、それでは8節から10節までお読みいたします。しかし神はそれに賭けがあるとしてこう言われたのです。主が言われる。見よ、日が来る。私がイスラエルの家やユダの家と新しい契約を結ぶ日が。それは私が彼らの父祖たちの手を引いて彼らをエジプトの地から導き出した日に彼らと結んだ契約のようなものではない。彼らが私の契約を守り通さないので、私も彼らを顧みなかったと主は言われる。それらの日の後、私がイスラエルの家と結ぶ契約はこれであると主が言われる。私は私の律法を彼らの思いの中に入れ、彼らの心に書きつける。私は彼らの神となり、彼らは私の民となる。アーメン。今晩の金曜礼拝のメッセージは韓国から巡回キャンプチームとして来てくださいましたキム・オキ牧師にお願いいたします。それではメッセージを取り次いでいただきます。제가전에는김구목사님들따라서일본에왔었는데요前はキングボク先生と共に日本に来たんですけど、 이번엔 저 혼자 가라 그래가지고 제가 갑자기 혼자 오게 됐는데요. 今回は私一人で行けって言われたので一人で来ました。 이렇게 왜 나보러 혼자 가라 그랬을까 제가 막 기도했어요. なぜ私一人を送らされたんだろうと祈りました。 저를 잘 알지 않습니까? 私がよく一番知ってると思い 많이 ます。 모자로 그런데요. とても足りないものだからです。 이게 제가 가만히 보니까 제가 그래도 그냥 시달려도 이렇게 다락방 운동에 이렇게 조금 다른 분보다 조금 먼저 제가 참석을 했거든요. で私がとても足りないんですけど、もう悩み苦しんでいても私が他の方よりはタラッパン運動にもうちょっと早めに参加したような気がします。 초창기도 안 오고 한 26년 된 것 같아요. 26年ほど経ったような気がしま 그러니까 す。 이렇게 여기 계신 분보다 제가 조금 먼저 참여를 했다는 그 이유로 흐름에 있었다는 이유로 저를 이곳에 보낸 것 같습니다. ここにいらっしゃる方々よりも私がもうちょっと少し早めにこうタラッパ運動に参加したその流れにいたということで私が 그렇다고 ここ 뭐 に立っ 제가 たよう 뭘 な気が 많이 します。 알거나 그렇지도 않습니다. 私がもう何かたくさん知ってるわけではありませ 그 ん。 전에 저는 마리아 전사님하고 통역을 이제 마리아 전사 하면서 한 10년 넘게 한 것 같아요. そしてマリアさんの通訳で10年以上やったような気がします。 그러니까 마리아 전사가 할 때는 제가 하고 싶은 얘기 다 하거든요. マリア伝道師さんの通訳があるときはもう私が話したい言葉は全部やります。 어떨 땐 마리아 전사님 내가 하기도 전에 먼저 할 때도 있어요. あるときはマリア伝道師さんが私がまだ話してないのに私のこう先立ってこう話してる時もあります。 그냥 너무 더 잘 알기 때문에. 私よりもあまりにもよく知っているからです。 근데 이번에 이제 이은실 주목하고 같이 で 왔잖아요. 今回はイエンシル注目と共に来ました。 이은실 주목은 이렇게 한국어를 일본어로 통역하는 건 처음일 거예요. 多分韓国と日本語で移すのは初めてだと思います。 네, 우리 군이무라 목사님이 메시지 할 때는 이렇게 한국어로 통역한 적은 몇 번 있었어요. 国村先生がメッセージされた時に何回か韓国語で通訳したことはあります。 근데 이렇게 이제 한국말을 일본어로 통역하는 거는 진짜 처음이거든요. 韓国語を日本語で通訳するのは多分初めてだと思います。 그래서 이제 거기 눈치를 또 좀 봐야 돼요. それまたそこを気を使わなければならないっていうことですね。 그게 제가 이제 좀 이렇게 조심스럽고 그렇습니다. とても気を使っています。 성령께서 이렇게 깨닫게 하셔야 되고 은혜를 주셔야 되거든요. 聖霊が教えてくださってまた恵みをくださらなければならないと思います。 그랬더니 이제 우리 그 한국에 있는 우리 한도사님이 문자가 왔어요. で韓国のハン伝道師さんからメールが来ました。 이번 주 이제 강단 말씀이 저희 뭐였냐면 신명기 1장 30절에 31절이었거든요. で今週の講談のメッセージが新明記1章31節から32節でした。 광야
광야에서 하나님의 이스라엘 백성을 자기 품에 안고 갔다 그랬잖아요. で荒野で自分のイスラエルの民たちと共にいたっていう話です。 그러면서 일본에서 어떻게 하나님 안고 가는지 궁금하다고 문자가 왔어요. で神様が日本でどのようにこうされているのかが気になるっていうメールが来ました。 제가 불기둥으로 안고 가는 것 같다 그랬어요. で私が火の柱で共に行ってるような気がするっていうふうに言いました。 왜냐 오늘 가부키초 가서 라면 먹었거든요. で今日は歌舞伎町に行ってラーメンを食べたんですね。 낮에 얼마나 더운지 쪄 죽는 것 같더라고요. 昼暑すぎてもう死ぬかと思いました。 되게 우리나라보다 훨씬 덥더라고요. 韓国よりもより暑かったです。 그래서 아무튼 뭐 하나님은 천년이 하루 같고 하루가 천년 같다 그러는데요. で神様は1000年がもう1日と同じだという方なんですけど、 저는 일주일이 1년 같습니다. また1週間がもう1年のような気がします。 저를 위해서 기도해 주시기 바랍니다. 私のために祈ってくださることを願い 오늘 ます。 와다카상을 목사님이 이제 이렇게 얘기해서 저희가 화요일 날 잠깐 만났었거든요. 今週火曜日に和高さんに会いました。 근데 이제 그분이 중국을 갔잖아요. でその方は中国に行かれたんで 그래서 すね。 한 달 동안 우리 이제 이은실 전목이 좀 도와줄 수 있으면 도와줘라고 목사님 말씀하셨는데요. で1ヶ月間中国にいる間はユンシュ純目が手伝うことがあればそうしなさいって言われたんです 그래서 けど、 다음 주에 혹시 우리 여기 메시지 들을 수 있나 때문에 연락을 했었어요. で来週メッセージが聞かれるかっていうことで連絡を一応してみました。 그랬더니 그분이 화요일 날 만나고 집에 가서 자는데 귀신이 3번 왔다고 귀신 얘기만 하는 거예요. でその方が火曜日に家に帰って寝るときに悪霊が現れたっていう話をしてくださいました。 그래갖고 너무 무서워갖고 잠을 잘 못 자고 공항 갔다고 얘기하더라고요. で怖くてよく寝れなくてで空港に行きましたっていう話でし 그래서 た。 이준목이 저를 이렇게 바꿔줬어요. でイ・ジュンモクが私にこう書いてくださいました。 아, 電話を書い 제가 てくださいました。 일본말을 못하니까 옆에서 통역을 で 하면서 私が日本語ができないため隣で通訳を 그래서 제가 して 괜찮다 그랬어요. で私が大丈夫ですって言いました。 아니 아무리 귀신이 와도 답이 있기 때문에 이제 괜찮다. いくら悪霊が来ても答えを持っているから大丈夫。 답을 체험할 기회다. その答えを体験する時間であるっていう 아, ことです。 괜찮은 거 아닙니까? もう大丈夫だと思います。 오늘 성경에 그랬잖아요. 今日の聖書にも書かれています。 이스라엘 백성이 광야에서 구원받고 광야에서 왜 이렇게 자꾸 망할 수 없는데 망했거든요. でイスラエルの民たちが滅びることのできない身分なのに滅んでしまいました。 불신앙 때문에. 不信仰のゆえにです。 구원은 끝난 거거든요. 救いはすべて完了したっていうことです。 근데 뭡니까? 불신앙 그 마음에 옛날에 마귀하고 살던 애굽에 살던 그게 잘 안 바뀌었다니까요. しかし以前エジプトで悪霊と共に生活したそれがよくうまく変わらなかったんです。 그러면 우리는 어떻게 하면 됩니까? したら私たちはどのようにすればいいのでしょうか。 하나님의 언약을 어디에 기록하라고요? 마음에 기록하라고요. 神様の契約を心に、記しなさい。 하나님의 언약은 법이에요. 神様の契約は立法法です。 하나님의 언약을 마음에 각인시키면 돼요. 神様の契約を心に刻印させるのです。 그러면 됩니다. そうすればいいのです。 그래서 우리가 가장 중요한 게 성경 여러 번 얘기하지만 창세기 1장에서 3장입니다. 最も重要なのは創世記1章から3章の御言葉です。 창세기 1장에 보니까요. 創世記1章を見てみると 하나님에 대해서 나온다니까요. 神様について書いてあります。 하나님은 창조주잖아요. 神様は創造主です。 하나님은 영이시잖아요. 神様は霊であられます。 하나님은 말씀으로 일하시고요. 神様は言葉で働かれます。 하나님은 빛이세요. 神様は光です。 그리고 요한복음 1장에 보니까 하나님은 안에는 영원한 생명이 있다 그랬어요. そしてヨハネの福音書1章を見てみると神様の中には永遠な命があるということです。 이 성삼위 하나님께서 사람을 어떻게 만들었느냐? 하나님의 형상으로 만들었다고요. この三位一体の神様が人間を神様の形として作られました。 그러니까 이 축복을 가지고 이렇게 사람을 만든 거예요. この祝福を持って人間を作られたのです。 육체는 흙으로 만들고 흙으로 만든 육체 안에 하나님이 함께한 거죠. 肉体は土で作られ、そして肉体の中に神様が霊として共におられました。 이게 하나님의 절대 계획이에요. それが神様の絶対計画です。 근데 이 축복을 누리는 길이 언약이 창세기 2장에 있는 거예요. その祝福を味わえる方法が創世記2章に書かれています。 하나님이 사람을 만드시고 어디에 뒀냐? 에덴 동산에 두신 거예요. 神様が人間を作られエデンの園に置かれました。 에덴 동산에 필요한 게 다 있는데요. エデンの園には必要なものすべてがあります。 네 강도 있었죠. 4つの川もありました。
그리고 충만한 것도 있었고요. そして満たされるものもたくさんありました。 이 모든 축복을 누릴 수 있는 유일한 언약이 하나 있었는데 이게 창세기 2장 17절이에요. このすべての祝福を味わえる契約がありましたが、それが創世記2章17節の御言葉です。 그러면 아담과 하가 이 언약을 마음에 기록하고 있어야 돼요. そのためアダムとエバがこの御言葉を心に書きつけなければなりません。 마음에 기록한다는 얘기는 다 믿고 있는 거죠. 心に書きつけるっていうことは信じているっていうことです。 이걸 기도로 누리는 거예요. それを祈りで味わうのです。 그죠? 그러면 아무 부족함이 없어요. すると何も足りないことがありません。 이게 비밀이에요. これが奥義です。 그러니까 누려본 사람만 아는 거예요. 味わったことのある人がそれを知ることができます。 근데 이걸 창세기 3장에 사단이 건든 거잖아요. しかし創世記3章にそれをサタンが触れました。 아, 뱀을 이용해서요? 蛇を利用しました。 다른 걸 건든 게 아니라 이 언약을 마음에 불신앙하도록 で他のことではなく、この御言葉を不信仰するように 크게 넘어갔잖아요. そういうふうに騙されました。 마귀가 뭘 하는 것 같습니까? サタンが何を言ってると思いますか？ 많은 일을 하는 것 같잖아요. さまざまなことをしているような気がすると思います。違います。 딱 하나만 해요. ただ一つだけ一つしています。 마음의 언약을 기록하지 못하도록 心に契約を書きつけないようにさせます。 믿지 못하도록 信じられないように 불신앙하도록 不信仰をするように 모든 일을 하는 것 같지만 딱 하나 한다니까요. たくさんのことをしているかのように見えますが、ただやっていることはただ一つです。 마음의 언약을 기록하지 아니하면 모든 걸 빼앗기는 걸 알아요. 心に契約を書きつけないと全てが奪われるっていうことを知っているの 그러니까 です。 창세기 3장에 뱀을 이용한 거죠. ですので創世記3章に蛇を利用しました。 뱀에게 속아갖고 선악과를 따먹었죠. 蛇に騙されて善悪の知識の木を取って食べま 모든 した。 걸 빼앗긴 거예요. 全て奪われました。 영적인 문제가 맞았어요. 霊的な問題が来たのです。 하나님이 영이 마음에 있는 게 아니고요. 神様の霊が心にあったわけではなく、 마귀의 영을 담게 된 거예요. 悪魔の霊を持つようになりました。 이 땅의 영은 두 こ 가지거든요. の世に霊は2つです。 하나님의 영이냐 마귀의 영이냐. 神様の霊か悪魔の霊か。 하나님의 영이 함께 할 때만 이 축복을 누리거든요. 神様の霊が共におられる時だけこの祝福を味わうことができます。 이 말씀이 마음에 기록돼 있을 때만 믿을 때만 이 삶이 사라지는 こ 거예요. の御言葉が心に書きつけられている時だけこの生活ができます。 근데 그걸 마귀가 이렇게 속아서 이렇게 말씀을 떠난 거죠. それを悪魔に騙されて御言葉から離れるようになりました。 근데 뱀의 말처럼 된 게 아니라 하나님 말씀처럼 됐어요. で蛇の言う言葉通りになったわけではなくて神様の御言葉通りになったのです。 모든 삶이 저주가 온 거예요. すべての生活に呪われました。 환경 때문에 문제가 온 게 아니라 저주받은 인간 때문에 모든 게 문제가 온 거예요. 環境が問題でなく呪われた人間のゆえにすべての問題が来たのです。 근데 하나님의 계획은 이거잖아요. しかし神様の計画はこれです。 이걸 마귀가 막을 수 없는 これを 거예요. 悪魔が食い止めることはできません。 그래서 하나님은 그 즉시 찾아오셨어요. でそのため神様が来られました。 그 즉시 찾아오셔서 이 삶을 살 수 있도록 새 언약을 주셨어요. 神様がこの生活ができるように新しい契約をくださいました。 그게 바로 창세기 3장 15절이에요. それが創世記3章15節です。 여자의 우선이 와서 뱀의 머리를 상하게 할 것이다. 女の子孫が来て蛇の頭を踏み砕く。 이게 하나님의 사랑이고 이게 하나님의 공의예요. これが神様の愛であって義です。 그런데 이 말씀을 믿는다는 믿음의 표시가 21절의 피제사예요. でこの神様の御言葉を信じるという信仰の証が21節の地の生贄です。 하나님이 아담과 하와를 사랑하셔서 짐승을 잡아서 가죽옷을 지어 입혔다 그랬어요. 神様がアダムとエバを愛されてその獣を捕まえて彼らに革の衣を作り着させられました。 가죽옷을 만들려면 짐승이 죽어야 되잖아요. 革の衣を作るためには動物が死ななければなりません。 그러니까 피를 흘렸다는 얘기거든요. 血を流したっていうことです。 생명의 근원이 피에 있다 그랬어요. 命の源は血にあります。 피 흘림이 없이는 죄사함이 없다 그랬어요. 血がなければ罪の許しもありません。 죄지면 반드시
반드시 죽어야 돼요. 罪を犯すと必ず死ななければなりませ 그게 ん。 법이에요. それが法です。 정령 죽으리라. 必ず死ぬ。 그래서 하나님이 구약에 찾아오셔갖고 복음을 주신 거예요. そのため神様は旧約に来られてその福音をくださいました。 하나님이 함께할 수 있는 언약을 주신 거예요. 神様と共におられる契約が与えられたので 그럼 す。 아담 이후에 태어나는 모든 사람이 마음에 이걸 기록해야 돼요. ですのでアダムの以降に生まれるすべての人間は心にこれをこの御言葉を書きつけなければなりま 그게 せ 바로 ん。 창세기 4장부터 나오지 それが創 않습니까? 世記4章に出てきます。 그 아벨은 피를 마음에 기록했고요. アベルは血を心に書きつけました。 가인은 왜 망했어요? カインはなぜ滅びたのでしょうか。 피가 아닌 곡식을 마음에 담았잖아요. 血でない穀物を心に留めていたからです。 그러니까 하나님을 만날 수 없고 사단에 속한 거죠. そのため神様に会うことができなくサタンに属するようになったのです。 아브라함 가문이 어떻게 복을 받았을까요? アブラハム家系はどのようにして祝福されることができたのでし 열심히 ょ 한 う 게 か。 아니에요. 一生懸命努力したわけではあり 이 ません。 언약을 この 믿었다고요. 契約を信じました。 마음에 기록했다고요. 心に書きつけました。 그랬더니 하나님이 아브라함이 여호와를 믿음에 이랬거든요. でアブラハムが主を信じた 복의 근원이 된 거예요. 祝福の源になったのです。 너로 말미암아 천하 만민의 복을 얻을 것이다. あなたによってすべての民族が祝福される。 그러니까 아브라함, 이삭, 야곱, 요셉이 이 축복을 누린 거죠. アブラハム、イサク、ヤコブ、ヨセフがこの祝福を味わったのです。 그럼 요셉 이후에 있잖아요. 살만했거든요. でヨセフの以降の生活は豊かだったんですね。 근데 이제 세월이 지났어요. でまた時が経ちました。 근데 언약이 또 마음에 잊어버린 거예요. で契約をまた心に忘れてしまったのです。 그러고 보니까 애굽의 노예가 된 거예요. そしてみたらエジプトの奴隷になったのです。 애굽의 노예가 된 건 딱 하나밖에 없어요. エジプトに奴隷になったのは 언약을 잊어버린 거예요. 契約を逃したからです。 그때 하나님 모세를 준비하잖아요. その時モーセを神様が備えられました。 그래서 모세에게 한 게 다른 게 아니고요. モーセがしたのは他のものではありません。 희생제사 지내라. 犠牲の生贄を捧げなさい。 그러면서 애굽에서 빠져나온 길을 딱 하나 설명하잖아요. そしてエジプトから抜け出す方法をただ一つあるその方法を説明され 뭐 ました。 힘을 기르는 것도 아니고요. 力を備えなさいというこ 뭐 とではあり 좋은 ませんで 대학을 した。 나오는 것도 良 아니고요. い大学を出なさいということでもありませんでし 6월절 た。 어린 양의 피를 발라라. 杉越祭の子羊の血を塗りなさい。 피 바른 집안에 들어가 있으라고요. 血を塗った家の中に入りなさい。 이 피가 이 피예요. この血が同じ血です。 예수님의 피를 얘기하는 거예요. イエス様の血です。 이 피 바른 집안에 들어가 있을 때 뭡니까? 제 문제가 해결되고요. この血を塗った家の中に入っている時、罪の問題が解決され 죄 ます。 때문에 재앙이 오잖아요. 罪のゆえに災いが来ます。 사단이 심판을 받게 되고요. サタンが裁かれます。 애굽 세상에서 빠져나온 거예요. エジプトの世界から抜け出すことができます。 다른 길이 없어요. 他の道はありません。 너무 쉽잖아요. とても簡単です。 이걸 마귀가 속이는 거예요. これを悪魔が騙します。 이걸 또 잊어버립니다. これをまた忘れてしまったのです。 역사는 성경은 그 다른 얘기 아니라 이 얘기하는 거거든요. もう聖書は他の話ではなくこの話をしているので 바벨론에 す。 또 また 포로잡혀가죠. パビロンの捕虜になったのです。 왕이 눈 뽑혀서 가고요. 王の目がえぐり出されるように。 근데 ようなこともあり 하나님의 ました。 계획을 막을 수 없어요. しかし神様の計画は食い止められません。 그래서 이사야 7장 14절에 이사야 선지자를 통해서 예언하잖아요. イザヤ章7章14節にイザヤ預言者を通して神様が語られました。 처녀가 잉터의 아들을 낳을 것이요 그 이름은 임마누엘이라 하리라. 処女が身ごもっている。そして男の子を産み。 좀 더 구체적으로 얘기했죠. もうより具体的な話をさ 여자의 れました。 우선 여기는 女の子孫。 여자는 여자인데 처녀가 잉태의 そ 아들을 し 할 て 것이다. 女の子孫なんですけど処女が身ごもっている。 이게 구약 これ 얘기예요. が旧約の話です。 구약 39권의 언약의 핵입니다. 旧約39巻の契約の核心がこれです。 이걸 마음에 다 기록하고 있어야 돼요. これらを心に書きつけなければなりません。 하나님의 언약은 법이에요. 법. 神様の心は、神様の御言葉は立法、法律です。 뭐 이러면 되고 안 되고가 반드시 이루어지는 게 법이잖아요. 必ず
そういうふうになるっていうのが法律です。 이거 아니면 안 돼요. こうでなければなりま 또 せん。 구약 39권은 이분이 오실 것이다. 메시아가 오실 것이다 이 얘기잖아요. 939巻はこの方が来られる、メシアが来られるっていうことです。 그러니까 구약에는 어떻게 이 축복을 누렸어요? 旧約はどのようにしてこの祝福を味わうことができたので 이 しょうか。 언약을 믿는 믿음의 표시 피제사 드릴 때 이 축복을 누린 거예요. この契約を信じるその信仰の証、血の生贄を捧げるときにこの祝福を味わうことができました。 그럼 신약에는요? そしたら新約は、 신약 27권은 무슨 얘기입니까? 新約27巻はどのような話をしているのでしょうか。 이분이 오셨다는 얘기예요. この方が来られたっていうことです。 오리라 400회 이상이나 예언했거든요. 来られると400回以上予言されました。 말씀이 육신이 되어 이 땅에 오셨습니다. 言葉が人となってこの地に来られました。 말씀이신 하나님이 육신의 몸을 입고 이 땅에 오셨어요. 言葉である神様が人となってこの地に来られました。 예언한 대로 오셨어요. 予言された通りに来られました。 실제로 마태복음 1장 18절에서 23절에 보면 実際 처녀가 잉태하여 아들을 낳았습니다. 実際にマタイの福音書1章28節から23節 23절. 18節から23節を見てみると、少女が身ごもって実際に生まれました。 그 이름을 예수라 하라 그랬잖아요. その名をイエスと呼ばれる。 예수님의 이름의 뜻이 두 가지예요. イエス様の名の意味は2つあります。 저희 백성을 원죄에서 구원해낼 자이심이라. 自分の民をその罪から救ってくださる方っていう意味です。 구원자란 뜻이 있어요. 救い主っていう意味があります。 또 임마누엘이란 뜻이 있어요. そしてインマヌエルという意味があります。 임마누엘을 번역하면 우리와 함께 한다고요. インマヌエルを訳すと神は私たちと共におられるという意味です。 그러니까 예수님이 우리를 원죄에서 구원하시고요. イエス様が私たちを現在から救ってくださいます。 우리 안에 임마누엘 하시려고 하신 일이 있어요. でインマヌエルされるために、なさったことがあります。 그게 마태복음 16장 16절이에요. それがマタイの福音書16章16節です。 그래서 우리의 죄 문제를 해결하신 제사장으로 それ私たちの罪の問題を解決された祭司として、 구약에 그렇게 잡았던 양 잡았던 그 실상이 오신 거예요. 旧約に実際その羊を捕まえたその実相が来られたのです。 구약에는 불완전하잖아요. 旧約には不完全なものでした。 근데 그 완전한 제물로 예수님이 오신 거예요. その完全な生贄として来られました。 원죄 없는 사람으로 오신 거예요. 現在ない人間として来られました。 그러니까 우리의 모든 죄를 담당하신 거죠. で私たちのすべての罪を担ってくださったのです。 단 한 번의 제사로 ただ一度の、捧げる 모든 죄를 담당하시고 끝내버린 거예요. すべての罪を終わらせてくださいました。 그게 제사장이죠. それが祭司です。 그리고 예수님은 하나님이잖아요. そしてイエス様は神様です。 이 땅에 태어나는 모든 사람은 육체 안에 마귀의 영을 갖고 태어나요. この地に生まれるすべての人間は肉体の中に悪魔の霊を持って生まれます。 예수님은 성령을 갖고 오신 분이에요. 하나님이잖아요. イエス様は御霊を持っておられる方です。神様だからです。 그러니까 사단의 권세를 깨뜨리셨죠. でサタンの権威を打ち砕きました。 그리고 하나님이라는 증거로 부활하셨어요. で神様という証としてよみがえられました。 그래서 하나님 만나는 길을 여셨죠. そのため神様に会う道を開いてくださいました。 그래서 제사장, 왕, 선지자, 그리스도가 되신 거예요. 預言者、祭司、王としてキリストとなられました。 그래서 모든 문제 끝냈다고요. すべての問題を完了した。 모든 終わらせてくださいま 모든 した。 문제가 어디서 왔어요? すべての問題はどこから来たのでしょうか。 이 원죄에서 この 왔잖아요. 現在から来ました。 원죄 해결은 모든 문제 끝난 거예요. 現在の解決というのはすべての問題の終わりです。 그래서 우리에게 뭐라고요? 영접하라고요. そのため私たちに何と言われたかというと、受け入れなさいと言われました。 영접할 때 우리가 하나님의 자녀가 된 거고요. 受け入れるときに私たちが神様の子供になります。 창세기 1장 27절 28절 하나님의 형상 원래 인간으로 회복된 거예요. で受け入れるときに創世記1章27節から28節、本来の人間が回復されます。 그 예수님이 뭡니까? 부활하셔서 승천할 때 바로 전에 우리에게 영원한 언약을 주셨습니다. イエス様がよみがえられて天に上がれ、昇る前に私たちに永遠な契約をくださいました。 그게 바로 사도행전 1장 1절에서 11절까지 それ 나죠. が使徒の働き1章1節から11節です。 사도행전 1장 1절은 뭐예요? 使徒の働き1章1節は何でしょうか。 데오빌로요 내가 먼저 쓴 글에는 그랬잖아요. テオビロよ、 私は前の書で 먼저 쓴 글이 뭐예요? 1장 1절에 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 1장 1
누가복음이잖아요. 前の書とはルカの福音書です。 누가복음의 내용이 뭔데요? ルカの福音書の内容は何でしょうか。 예수가 그리스도다. イエスはキリストです。 모든 문제의 끝이다. すべての問題の終わりです。 그 내용이거든요. その内容です。 근데 그분은 뭐라고요? 여기에 결론이 나야 돼요. ここに結論を下さなければなりません。 예수가 그리스도 되셔서 모든 문제 끝. イエスがキリストとなられ、すべての問題が終わった。 그분은 부활하셨다. その方がよみがえられました。 여기 よみがえられ 사도행전 た。 1장 1절이죠. これが使徒の働き一章一節です。 그러면 사도행전 1장 3절은 뭐예요? だとしたら使徒の働き一章三節は何でしょうか。 그분이 하나님의 나라의 일을 40일이나 얘기했거든요. その方が神の国のことを40日間語られました。 미션을 준 거예요. ミッションが与えられたのです。 그리고 뭐라고요? 근데 이걸 우리가 할 수 で 없잖아요. 私たちがこれらをすることはできません。 그래서 오직 성령 충만 받으라고 약속한 거, 얘기한 거예요. そのためただ聖霊の満たしを受けなさいと言われたのです。 오직이에요. ただです。 오직 성령 충만을 받게 되면요. しかし聖霊があなた方の上に望まれるとき、 권능이 와준다고요. 力を受けます。 그럼 땅 끝까지 증인 되리라 이렇게 する 말씀하셨어요. と地の果てにまで私の証人となります。 그러면 땅 끝까지 증인되고 세계복음화 되면 그 예수님이 재림주로 오신다고요. で地の果てにまで福音が伝われ証人となるとイエス様が去り主として来られるということです。 이게 영원한 언약이에요. これが永遠な契約です。 그러니까 제자들이 이게 이해가 됐어요. 弟子たちがこれを理解しました。 육신으로 예수님과 함께 했더니 모든 문제 끝 맞잖아요. 肉体的に人となって来られたイエス様と共にいた時に全ての問題が解決されました。 3년 반 동안 제자들이 예수님과 함께 따라다녔어요. 3年半弟子たちがイエス様についていきました。 모든 문제 끝 체험했다니까요. 全ての問題が終わったということを体験したのです。 근데 뭐 왜 문제가 왔어요? しかしなぜ問題が来たかというと、 육신으로 함께가 안 되니까 사람들이 제자들에게 문제가 온 거예요. 肉体的にも神様と共にいることができなかったので問題が来て、弟子たちに問題が来たのです。 그러니까 고기 잡으러 가고 다시. でまた漁師に戻ったり 근데 부활하신 주님이 나타난 거예요. で復活されたイエス様が現れたのです。 그 이 언약을 주신 거예요. でまたこの契約をくださいました。 이 말이 이해가 된 거예요. そしたらこの御言葉が弟子たちが理解することができた。 아, 육신으로 예수님과 함께 했더니 아무 문제가 없었어. 肉体と人となってイエス様と共にいた時には何も問題がなかったということで 근데 す。 그분이 우리 안에 성령으로 오신대요. でその方が実際に私たちの中に聖霊として来られるということです。 그러면 끝나는 거잖아요. すると全てが終わりですね。 그 말이 진짜 이해가 된 そ 거예요. の言葉が理解ができたのです。 그러니까 이분들이 이게 믿었어요. で弟子たちはそれを信じました。 그러니까 사도행전 1장 12절에서 14절에 마가다락방에 모인 거예요. ですので使徒の働き1章12節から14節にマルコの屋上の間に集まりました。 언약을 잡고 기도한 거예요. 契約を握って祈ったのです。 뭐 갖고 기도할까요? 何をもって祈らなければならないのでしょ 이 うか。 예수가 그리스도 이 결론을 난 사람들이죠. この彼らはイエスがキリスト、その結論を下した人々です。 미션도 받았죠. ミッションも受けました。 그럼 오직 필요한 게 뭐예요? 오직 성령 충만이거든요. 唯一に必要なのはただ聖霊です。聖霊の満たしです。 그래서 마가다락방에 모여서 그 언약을 갖고 기도한 거예요. そのマルコの屋上の間に集まってその契約を握って祈ったのです。 열흘 집중했거든요. 10日間集中しました。 시간표가 왔어요. 時刻表が来ました。 사도행전 2장 1절에서 47절에 시간표가 왔다니까요. 使徒の働き2章1節から47節に時刻表が来たのです。 마가다락방에 성령이 임한 거예요. マルコの屋上の間に聖霊が満たされました。 그러니까 많은 증거들이 와줬어요. 多くの証が来たのです。 노력한 게 아니고요. 何か努力したことのではありません。 되어졌다니까요. 成り立っていきました。 전도도 되어지고요. 伝道も成り立ちました。 3천 제자 일어났다니까요. 3000人の弟子が起こされました。 선교도 되어지고요. 選挙も成り立ちました。 말씀도 성취되고요. 御言葉も成就されました。 미래도 알아지고요. 未来も分かるようになったのです。 현장도 변화되고요. 現場も変わりました。 근데 3천 제자가 다 어디로 갔을까요? その3000人の弟子はどこにいたのでしょうか。 그 마가다락방에는 110명밖에 안 모였는데요. 못 마르코- 모이는데요. マルコの屋上の間には120人しか集まれません。 그 집집마다 다락방으로 들어간 거예요. ということは家ごとにタラパンをしたということです。 그게 현장 살리는 방법이에요. それが現場を生かす方法です。
그뭐 사람들 다 잡아 예수 믿으면 다 잡아 죽이는데 어떡 하겠습니까? イエス様を信じたらみんな殺される状況ではなかったのです。ではあ 삼천 りませんでした 제자가 집회했겠습니까? 3000人の弟子が集会を開いたのでしょうか。 다 집집마다 가서 다락방 한 거예요. 家ごとに訪ねてタラパンをしたのです。 그게 다락방 운동입니다. それがタラパンの運動です。 이때부터 제자들이 달라졌어요. その時から弟子たちが変わりました。 성령이 임하니까요. 聖霊が望まれる時、 성령 충만을 받으니까요. 聖霊に満たされたら、 사도행전 3장에서 28장 되어지는 응답이 와졌어요. そう、使徒の働き3章から 3장에서 3章から 28장까지. 28章成り立っていくその成り立つ答えが来たのです。 봐서 성령 충만 받으니까 사도행전 1장 8절의 말씀이 성취가 된 거거든요. 聖霊に満たされて使徒の働き1章8節の御言葉が成就されました。 예루살렘과 이랬잖아요. エルサレムと 어떻게 예루살렘에 이렇게 복음이 증거됩니까? どのようにしてエルサレムに福音が伝われたのでしょうか。 열심히 한 게 아니고요. 一生懸命努力したわけではありません。 베드로와 요한이 제9식 이렇게 기도하러 가잖아요. ペテルとヨハネが、午後3時にの祈りをの時間に、都に登っていきました。 안진뱅이 보는 눈이 열렸어요. 足の苗えた人を見る目が開いたのです。 아, 저 안진뱅이가 돈이 없는 게 문제가 아니고 足の苗えた人間、人がお金がないのが問題ではない。 원죄가 문제구나. 現在が問題である。 하나님 못 만난 게 문제구나. 神様に会えなかったのが問題である。 이 눈이 확 열린 この 거예요. 目が開かれたので 그 す。 시간표가 보인 で 거예요. 時刻表が見えたのです。 그때 얘기하잖아요. その時話します。 내게 있는 건 내게 준다. 私にあるものをあげよう。 나사렛 예수 그리스도 이름으로 일어나 걸으라 그랬잖아요. ナザレイエスキリストの名によって歩きなさいと言いました。 근데 그 안진뱅이 때문에 온 예루살렘에 복음이 증거됐다니까요. でその足の苗えた人によってエルサレムの地域に福音が伝わりました。 어떻게 이 신주쿠 그리스도 교회를 중심으로 복음 운동이 일어나겠습니까? どのようにしてこの新宿キリスト教会を中心に福音運動が開かれるので起きるのでしょうか。 몰라요, 그거는. わかりません。 하나님의 방법으로 하세요. 神様の方法でなさいます。 아니 안진뱅이 하나 일어났는데 전 예루살렘 복음이 증거됐다니까요. 泣いた人一人が起き上がった、足の泣いた人一人が起き上がったのに全地域にエルサレムの地域に福音が伝わりました。 어떤 방법을 써야 됩니까? これ方法を使わなければならないでしょうか。 아니요. 이 사도행전 1장에 이 언약을 붙잡고 마가다락방에서 기도했다니까요. 違います。この使徒の働き一章一節の御言葉を握ってマルコの屋上の間で祈ったのです。 그때는 환란도 そしても 일어나고요. 観覧も起きました。 근데 환란 일어난 게 아니라 그게 하나님의 말씀 성취였다니까요. しかしそれは観覧ではなくて神様の御言葉の成就でした。 사마리아로 쫓겨갔잖아요. サマリアに追い出されました。 근데 말씀 성취죠. 사도행전 1장 8절에. それは御言葉の成就だったのです。 환란일에서 도망간 것 같았는데 사마리아에 복음이 증거됐다고요. 観覧によって逃げたのように見えましたが、しかし福音がサマリア地域に伝わりました。 결국 뭡니까? 안디옥 교회도 세워지고요. 結局アンティオケ教会も、立たれます。 로마까지 가거든요. ローマまで行きます。 그 우리가 어떻게 만들어냅니까? これは私たちが自ら作り出せるものではありません。 사도행전 역사는 만들어낼 수 있는 게 아니에요. 使徒の働きのその働きは私たちが作り出せるものではありません。 그래서 요 얘기를 다음 주에 조금 해보려고 그래요. またこのような話をまた来週したいと思います。 제가 조금 먼저 훈련 받았다고 저를 시키는 것 같아요. 私が少しずつちょっと早めにこう訓練を受けたからっていう。 그래서 이 され 시대의 ると思い 언약을 ます。 주셨어요. そして時代の契約もくださいまし 이 た。 시대에 우리에게 주신 미션이죠. この時代に私たちにくださったミッションです。 이게 부활 메시지예요. これが復活のメッセージです。 예수님 부활하셔가지고 농담하셨겠습니까? イエス様がよみがえられてその冗談をされたのでしょうか。 3년 반 제자들을 훈련시켰다니까요. 3年間弟子たちを訓練させました。 훈련시키고 미션을 주신 거예요. 訓練させミッションをくださいました。 그게 마태복음 28장 16절에서 20절이거든요. それがマタイの福音書28章16節から20節です。 모든 족속으로 제자 삼아라. すべての民族を弟子としなさい。 제자 어떻게 삼아요? 弟子はどのようにすればいいの 그게 でしょうか。 다락방 운동이에요. それがタラッパ運動です。 그리고 뭡니까? 마가복음 16장 15절 20절이죠.
そしてマルコの福音書16章15節から20節です。 만민에게 가서 치유하라고요. 全世界に出て行き癒しなさいということです。 누가복음 1장 1절에서 4절에 성공한 사람들도 살려라. でルカの福音書1章1節から4節に成功したものも生かしなさい。 요한복음 21장 1절에서 18절에 보니까 후대 살리라고요. 후대. ヨハネの福音書21章15節から18節に次世代を生かしなさいということで 여기 す。 우리가 어떻게 해요? どのように私たちがすればいいのでしょうか。 우리가 할 수 없어요. 私たちはできません。 그래서 그러니까 지금 우리가 영혼을 딱 뜨고 보면 지금이 영적인 전쟁 중이에요. 今霊的な目を開いてみると今は霊的な戦争中です。 영적인 전쟁 중이기 때문에 우리를 하나님의 영적인 군사로 부른 거예요. で霊的な戦争中であるため神様が私たちを霊的な軍事と兵士として召されました。 영적인 군사니까 우리가 영적인 싸움해야 되잖아요. 霊的な兵士であるため私たちは霊的な戦いをしなければなりません。 영적인 싸움하려면 우리가 이 힘이 있어야 되고요. 霊的な戦いをするためには私たちが力を持っていなければなりません。 이 시대의 언약을 이 미션을 뭡니까 시대를 살리는 언약을 우리에게 こ 주셨잖아요. の時代を生かすミッション契約を私たちにくださいました。 이게 세상 살리는 こ 방법이거든요. れが世の中を生かす方法です。 그게 다락방입니다. それがタラパです。 그 다락방의 3요소가 뭡니까? タラパの3つの要素は何でしょうか。 일꾼이 있어 사람이 있어야죠. 働き人です。人がいなければなりません。 그래서 하나님 우리를 일꾼으로 부른 거예요. そのため神様が私たちを働き人として召されました。 그러면 사람을 살리려면 메시지가 있어야 돼요. そして人を生かすためにはメッセージを持っていなければなりません。 뭘로 살립니까 사람을? 何を持って生かすことができるので 영을 しょうか。 영이 바뀌도록 도와줘야 되잖아요. 霊が変わるようにその助けてあげなければなりません。 사람들의 마음에 복음이 들어가야 돼요. 人々の心の中には福音が入らなければなりません。 그러니까 우리에게 메시지가 있어야죠. そのため私たちがメッセージを持っていなければなりません。 그리고 전쟁하는데 전략이 있어야 되잖아요. で戦争する時には戦略を持っていなければなりま 전쟁 せん。 중에 뭐 전략 없이 합니까? 戦争は何も戦略なしではできません。 그럼 우리가 영적인 군사잖아요. 私たちは霊的な兵士です。 싸움할 수 있는 훈련이 있어야 돼요. 戦うことのできるその訓練をさせなければなりません。 아니 전쟁 중에 군인들이 총 쏠 줄을 모른다. 戦争中に兵士たちが銃を撃つことができないとした 그럼 ら 어떻게 싸우겠어요? 戦うことはできません。 그 훈련을 받는 거죠. だから訓練を受けるのです。 그래서 이 다음 주에 시간이 되는 대로 이 부분을 조금 얘기하겠습니다. ですので来週時間が許す限りこの部分について語りたいと思いま 네, す。 제가 잘 몰라요. 私もよくわかりません。 그냥 아는 만큼 하나님 은혜 주시는 만큼 조금 이렇게 하도록 하겠습니다. 神様が恵みをくださるだけ話したいと思います。 기도해 주시기 바랍니다. 祈ってお祈りください。 하나님 아버지 은혜를 감사합니다. 神様恵みに感謝をいたします。 우리에게 언약을 주심을 감사합니다. 私たちに契約をくださったことを感謝いたします。 하나님의 언약을 마음에 기록할 수 있도록 하나님 우리에게 성령으로 역사하실 줄 믿습니다. 神様の契約を心に書きつけるように私たちに聖霊の満たしをくださることを信じます。 신주고 그리스도교회에 세우신 우리 목사님에게 영역, 지력, 체력, 경제력, 인력의 모든 문들을 열어주실 줄 믿습니다. 新宿キリスト教会の牧師先生にも、霊力、知力、体力、人力、経済力すべてを与えてくださることを信じます。 예수 그리스도의 이름으로 기도합니다. イエス・キリストの皆によってお祈りいたしました。 아멘. アーメン。